어제 슈너의 매사 까먹 같다나. 매 까사 까먹었다. 매도 매사 까먹 가주제 디스야. 에 매티리도 다다가. 우리 엄마 내가 들러러 애자 집어 팔아야. 매도 까파에도 칠라라. 까파도 칠루 우리 까파도 칠라라. 너네 애가 와무에 또 매치야. 要买的多，各跑的去路哎，各跑没有没钱了，隔两车到各跑了，就出来没买路了吗？没有买，跑的路高了，不错啊，路过了蛮好个。เนี่ยสินี่อันดูกูไทยนี่ฐานะเชียวไม่โตเขาก็เหนือหูก็ว่าเนาะเจตื้อโตจีโตชงเนาะหูสต้องว่าหูจีโตก็ตีเล่าเลยเลยไอ้ชาวก็ตีเล่าหมูดูเขาตื้อเลยชาวยาหมดจะเชียวว่าจีมัวเจจานเนาะก็เหนือตีเราเขาเลยยุ่งโตอีทุ่มมีหัวเลยเท่าเจกูสาเท่าหายก็ตู้เจตู้เพิ่งจะจีรอเลยเนาะเจเสกก็ปล่อยหัวก็เหนือตีย่าก็จีว่าเจจอก็เนี่ยตีมันจอตุกควาเจนเชลเลยจีรู้ตุกมีหนวดนะไม่โตเจอหูก็ละหายนิดเดียวสิตอนเราเชียงน้อยกูรอยิ่งสตาร์ทที่เราเพิ่งหลังเทลมาเอจากกูยืนตีที่เราเพิ่งเอาจุดมุ่งจะเชียงย่อเอจากที่เราเพิ่งเอาล้อเนี่ยไม่โตจากเด็กก็ที่เราเพิ่งเจอมุ่งจะเชียงย่อละเชก็ที่เราเพิ่งยืนจีรอละเอาจีโตเชียงน้อยละเจทอขนมู伢也有母爸，伢弄弄了，然后伢也去到地方碰了。啊，搞多又搞阿爹，路地方碰多远？他这个有点地了嘛，一天路到多远哇？人家莫在忙，又地方碰下老了，古个子古嘛还搞地方碰个些，还有地方碰住老一老，老个地方路到地方碰多远哇？也搞些有点地了嘛。屋里嘛没多，屋里个子还嘛。ลูกค้าเตี้ยไม่พังนะเดินเตะน่าจีนน้องมองเลยเขาหนึ่งลูกน้องเขาตื่นเลยเจลูกลูกตัวมีสังสือเลยจ่ายจีเจย่าจะมุ่ยว่าตัวเชื่อเจแล้วจีลูกตัวมีหนัวเอก็อยู่เอก็เท่าลูกเอาไม่ตัวเนี่ยที่จีเนี่ยที่เอยกูเนี่ยที่เตี้ยเอกูรู้เชื่อจีคู่ลินดาเลียวไม่ตัวยังย่าอยู่ตัวเนี่ยที่เจรู้เชื่อจีคู่อยู่แต่สิแต่สินะก็ติดลูกพังหักเขียวเลยลูกเต้นเชียงมุกปลาจีน้อยสาวเลยชาวหนึ่งเจ้าเลยตัวชาวหนึ่งปัจจัยอ่ะตาเนาะจีเนาะเจ้พวกนี้ก็เนี่ยอึดถ่านนะซึ่งจันจังชาปล่อยยังแบบสังสรรค์นะยังก็จีวะก็เนี่ยตีเจ้ก็เนี่ยตีเจ้าตัวเหนียวนะมึงว่ามีหนวดเชี่ยมึงว่าจีเชี่ยเจ้เลยจีลูกเจ้ยังเนาะก็เนี่ยอึดลูกตัวสังสรรค์เจ้ก็ว่าตู้ว่าก็ทอดสารจีจอก็ว่าอีเชียอยู่เนี่ยเตี้ยก็ตัวมีสังสรรค์จอเป็นย่อสิวะนั่นก็ทอดสารจีจอวันเลี้ยงเนี่ยที่จีเจ้ากูสาเชียลิจ้าช่วยกูมาลิเต้นแนววันเลี้ยงไม่โตนะก็ทอดสารเต้นเต้นนั่นเองย่าตัวหายแล้วก็เนี่ยเลือดเตี้ยตู้พังจีรอเลยล่ะตู้จีจอช่องมาเจ้ชาญามุตุญาโยมุนตาละจานจิเจญาหมุถานลงจ่อเทยถนได้อยู่ย้อยจิสาลัวโอเลมาไม่ตู้เอโอเลอือไหนนะทอสานเตอึตือไหก็ไปสงนาหัดเตียก็จึงอยู่ญาหลอนก็จะจิโยเลเจอะจิโยนี่ตี้ซอเอเทลุตอตมีสังเตอโอเลอันเดจิเกตุสาเชลิจาเรกุเลทินเนอโอลินดาละมาสาตุยะนูโนลอเตกะเนอึวะThank you.
mẹ tổ khó có nể ưu có là nó chè tới tổ chức tổ xong nó hồ sơ tông là hồ chuyển tổ có tí lâu đi lờ để sợ có tí lâu một độ khó tư lờ sợ do một số xe nhau là chỉ mua chè trả nó có nể tí là họ là nhưng tối tư mình nhỏ là thia chè cú xa thì hải cao tu chè tu phân yếu chỉ lo là nó chỉ sẽ có bởi hồ có nể tí thế chỉ có hai linh đời, giờ này tí lo chiều nè, giờ lo hay giờ này tí là thia, chiều lo, tí là hôm mùa này tí là cho nhỉ lít thia, giờ lít cha nè, giờ lít cha luôn chết thò, à chê tao mới xả lát đâu mà vô chỗ xe, vô chỗ nhà đi cháo, chờ. Tao mà vô chỗ à? Ô, tao mà đâu? Tao mà nhớ sơ, nhớ sơ, để tao mà thả. Ô mà tu chạy của sẽ còn gì nó sẽ lo liền bố mẹ chị na ô mà bố chúa như sẽ cần liều của chồng nhà tôi thả nó có sẽ có ba của lý cha na ha ô mà tu nhưng mà kiểu như sẽ chỉ lo có khi nó cuối thôi mà tí giờ của ba tàu gì về ba sợ chúng mà đã chơi theo mà bố chúa tí giờ ta kỹ nói của nhà tôi cũng xin gọi tia cả hồ đó tí lo lo hồ sơ lên lại theo nị tí lo nhớ lên đời xưa e cũng bộ cái giờ nị tí nè ha cũng thấy tôi sẽ lát đâu có sơ ô bữa tối ở nhà mới nè ta thế tàu thì ta muốn nó lại có tí lo chỉ cả tại sao này đó lấy tia có tí lo chả mà à chỉ bảo lấy theo có tí lo hôm tàu chỉ đó xong rồi hồ sơ đó có tí lo lên lò chơi có tí lo chỉ chỉ có tí lo mâm bơ bảo ta học bảo sợ tông tai bé thi lưu sao đâu có tí lo ô bự tu giờ có tí lo ấy giờ sẽ phê đó mà ô giờ sao mà giờ một chỉ trội xong đó mà giờ chủ hữu sẽ tông trong nề na giờ có tí lo ổn tại nó ô ý cái này thế có chuyện ở tia có cái chuyện ở tí này có bảo sợ mà chỉ ở tia bảo chúa chỉ ở tí lo hôm mùa chỉ ở tia nhau cho nhẹ thia họ yêu lo dùng lý dùng tít thia chỉ khử lý thia thia chỉ bỏ cái ô lý chán liều ô bữa tu của sao mà có tí lo nè người chúng tôi chỉ cho chúng nó là chỉ yêu lo chỉ lo nè chỉ có tí lo mới chỉ lo lý lo thì có tí lo nữa yêu tôi nữa tu lo ê giờ thì có xả tia giờ có yêu tôi có nữa tia có lúc nào lo cố yêu lo mà thì có tôi có mừng cơ thế nè ha bữa chúa cho lý tia nữa tia ô nhưng giờ tôi có mừng cơ lắm mà cú yêu tao lo cái anh chuẩn lúc cơ tới khi cho nên tiêm chỉ cả xưa ờ bắt tu giờ cái tôi muốn xé xả thì cái yêu tao có chờ lúc thế có chỉ số xé trong nửa gì yêu cái xưa nhớ cái này đi cả cơ theo thế cái này có chỉnh cái thứ hai đời nè yêu cái xưa bắt tu à cho đi tiêm mà bỏ chùa giờ yêu lo trong đó là giờ tiêm chỉ ở trong đó liều như xé cơ liều à bắt tu sao mà giờ yêu lo chỉ chờ chỉ số yêu cái xưa sẵn sàng đâu theo à nhớ con bơ cái đi con nó lo thì cũng sáng sẽ đi trả cho con đã bắt tôi sáng sáng đau theo nhớ vừa lo vừa kia sợ mà tôi cái đi đâu chơi những chị đó là ô lên mà của tôi sáng lên nó có xe của nó cá là linh đó ba lúc để đi cái thế cái chị vừa năm mà tôi này linh đó tôi tập chơi à linh đó ô một tôi chỉ cho chúng nó chơi người tới tu cả thì chỉ lỗ nhỏ số tôi chỉ đỡ mà anh chân cho con những chân sẽ tung lỗ cơ nè ô chỉ nên người tu hả
có phụ mát cho là yên hôi yên hôn à. Ờ nha, tí ơ, nhớ xe, mình dư xí xơ. Mì tu, ế có phát tế nhớ xe này nhớ xe chứ nà. Ờ nè ơ, nhớ xe đôi giả liệu. Ồ, ế, khẩn hủy có chữ hay con nè, có xả lì trà sư. Nha, có tư xả to lắm mà. Tí lâu lò, mình đến đây nó thia, nè tí nhớ lò, nè tí cho nhẹ thia, cơ khử lý chê. Yêu lò yêu lắm mà. Ồ, mì tu. Yêu hợp tia, có tia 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 Ê, có hẹn đợi chê cũng làm hay nha. Ờ, ổ lì à, lìn đợi chê, cũng muốn nó mò chê à. Ờ, ổ lì mà. Ô, yêu hả chê, tôi hãy lìn đợi chê, chê cũng mầm đôi nhát thật chứ nha, hãy chả thế lô. Bạn đó chê, mầm đôi nhát thật à. เออเนี่ยเขาเรียนเชียร์ไกด์หน่อยเนี่ยพ่อไกด์อยู่ร้านเท่าไหร่อยู่นั่นนะฮะก็ไกด์เชียร์เออเนี่ยไอ้ชิมาจิเที่ยวแต่ชิมากูสั่นให้ก็ถ่ายไปหล่อนั่นน่ะเออแล้วเนี่ยก็ถ่ายได้เชียร์ถ่ายเต้าขึ้นมาเนี่ยชิมาจิเที่ยวแต่ชิมาเนาะก็ตีเอเดียมีตู้พังหมดตัวโปรตีนของเราไอ้ตู้จีรอเลยเหรอเจ๊ใช่ก็สาริจ่าก็ตีเอสายเดียเนาะมั่งคือตู้เนี่ยชิจิวันนี่จีหน่อยใช่ก็สาริจ่าเนาะ โอ้เนี่ยจะขอก็รอกูสาเตียเพิ่งจีรอรอกันเลยกูหลังยอดกูลิ้นน่าเสือเฮ้ยยอดเลยก็จะมาเนี่ยแต่ชิมาก็จีเอเดียเนาะก็จีเอเดียเนี่ยตู้หล่อนี่จะจอยนี่ลิเทียเจ๊ใช่เนาะก็สาริจ่าก็จีเอมาเนี่ยจีวันนี้จีจอยเนาะก็ตัวมีตู้หล่อฮะมอดจีเทียเอ๋นี่ฮะตัวเกจิตัวเกหูเทียเนาะ เนี่ยยอดเดียกูจีเนี่ยให้ลิ้นก็รอเจ้ากูสาโชเฉลี่ยเจ้ากูมันนี่เต้ตัวกูจีเนี่ยอ๋อโอเลมันเนี่ยเอ๋ก็สาโชเอ๋ก็เต้ตัวกูจีเออเอ๋ก็ย้อนลิ้นก็รอนี่นี่ตู้จะจอยเนี่ยลีจีโม่ตู้จีรอจีรอหูเจย้อนย้อนเลยอ่ะเนอะอ๋อเล่นได้ไหมเอ๋เนี่ยเฉียก็สาใจเจ้าก็เต้ตัวกูอ๋อเล่นเนี่ยอ่าจากกูเนี่ยกูจีก็ให้ลิ้นได้ กิเลยอยู่มั่วคือตู้ชีสีที่เที่ยวเลยห้องใจเจี๋ยมั่วชีสีตาไอ้พังพอรอเที่ยวอยู่เจ้าไม่ใช่ทำหรอเนี่ยก็ได้เชียวเออตัวฉันเป็นใครคุ้มครองบอลหนุ่มตั้งหกเทเจือเออแล้วเนี่ย เนี่ยยิ่งเยอะเชียร์เลยกูต้องเท่าก็ถ่ายเปลี่ยวยิ่งเยอะเชียร์เราต้องนั่นเนี่ยทำมาไอ้ยิ่งเยอะเชียร์จี้อ่ะเนี่ยเดี๋ยวเดี๋ยวกูเนี่ยพ่อเราอยู่มั่งกูต้องกู้จี้แล้วกูน้อยกูเยอะเชียร์กูเท่าต้องก็ทำว่ามิ้งใช่เออไอ้ก็ตุ๊กจี้ไอ้จุดมั่งต้องเชียร์น้อยไอ้ยังมั่งก็จี้ตุ๊กก็ตุ๊กกูอ่ะจีน่าไอ้น้องหนึ่งรู้มั่งต้องลองมองเพย์ เฮ้ยมันก็ที่ตัวตุ๊กเอ๋จานนี้หลอกจังที่เจ้าเชี่ยไหลเอ๋เนี่ยเต้าชี้เต้าช่องน้อยตื้อติดเต้าชี้เต้าเราเบาลีเชี่ยเบาตื้อมาตุ๊กเชี่ยเลยเนี่ยป้องไก่เตียกูย้อนเรากูจะจอนใหญ่เลยก็มุกกูจีเต้ากูตุ๊กกูน้อว้าเอ๋ยจีลิจินหาตุ๊กตุ้งตัวบอมมองเนี่ยจีลิยามาชี้เต้าตุ๊กเอ๋ยเนี่ยจะชี้เกี่ยหาชี้ล่าลู เขาจีเจ้าจีได้จีดาวเนี่ยเขาหลับตกเปล่าเนี่ยถนนนี้เหรอจานะเขาเลี้ยงเนี่ยกูจังให้เลี้ยก็ให้ก็เที่ยวแต่ชีเนี่ยพ่อหลานเล่นได้กูเนี่ยเชื่อกูเที่ยวต้นเราก็ถ้าเชื่ออยู่ลีจานะฮะโอ้วิ่งใช่หรอเขาก็มาก็อีทุ่งยงยาแล้วเที่ยวชาปุ๊กก็แปลงแต่เลยเตะเลยเที่ยวมันก็จีโตตัวมีกูเจ้าผมมาคุณใช้จากจีจีจีล้อจีเจ้าเจนี่นอนรอดเจนี่หันรอดจี นี่จีอดโดนแต่เต้าปั้นชัยหัวละเขาเลี้ยงเนี่ยกูเตือนอยู่เชื่อต้องใช้ลาดูก้อยก็จังให้ลิโก้เสื้อกูโยลิจาว
啊，多少那多年了，那就包啊，还老多。咱几天呢，多买轮子，结果过去包啊包过，人都搞啥条嘛？要不如果就往金木领导了，往金木搞，无天天了，就小路都我们莫能弄了，过去包，你看嘛，包多了就包诶。 ยังเด็กก็หมดก็สิ่งสาเทก็สาตัวจากก็มาเต้ก็เนี่ยป้อเลยเนี่ยอีทุกอย่างเจริญที่สาปุ๊บละแล้วตัวยาลีอ๋อเจ้าที่แล้วตัวตู้ซื้อเจ้าก็หมดก็สิ่งสาเทอ๋อมาเนี่ยยังย้อยก็หายอ๋อย้อยเดี๋ยวพังลูกกูเจ้าพังยังชิคเขียวมูเลอ๋อเดี๋ยวเราพังจิลูกกูเอพังที่เขียวมูอ๋อเจ้ากูมึงสายอินดูเชลี่ใจกูมาเต้ดอกกูเนี่ยป้อแล้วไม่ใช่ ที่วันนี้เห็นเออมาเนี่ยพังเนี่ยจะใช้หัวก้าวเทจีเขียนเลยลีเจยันเด็กก็ยาวัชยกก็ที่ว่าต้องจีเขียนต้องจีปลาก็ลินเตอร์น้าก็มาก็ใช้อินดูใช้อ่ะมาปวดจีเนี่ยหัวจีเนี่ยหัวล้อหัวปวดเท่าอยู่เนี่ยอยู่น้ามาวันนี้เจ้ากูต้องใช้ลาดูก็ลินเตอร์กูไปเจอ เกมหาตัวมาเนาะไอ้ท่านนี้หัวเสียมาเอาเลี้ยงเนี่ยเนี่ยต้องต่อเชื่อเที่ยวมาหาตัวเอาเออแต่มีบอกเพิ่งเลยมาจีจังจังนี่โลยันจีใช้ยกตัวมีใช้เสื้อมาเนี่ยหัวจะมาขาดขวานหนักขวานหนังเกียร์นี่จีได้เขียนเลยยันได้จีติดโตเตะอ่าปนเนี่ยต่อการจีติดโตเตะเหล่าเลี้ยจีเลี้ยเหล่าลำมังลี ยังนึงยองหึเทียนยอดตานอนนี่จะอินโดเชียยอดเดียแล้วโดนที่นี่จะเข้าใจคุณตุ้มใช้ยังอินโดรองใช้อินโดรองปนเนี่ยยังนึงจะการหลอกใช้เนี่ยตากคุณตุ้มใช้อินโดรองปนเนี่ยแล้วเออตุ้มก็รู้ตัวอ้าวจับตาก็เนี่ย นี่ฮะเราตัวจับตุ้มเจ้าตัวจีนเราตัวหายกูเลยตัวปลาหายจับแล้วก็ละเออก็จีเอตัวเชนเราก็สิตัวตายเราปูมาตัวตัวเดียวตัวตัวสาตาเลยเออยอยเราอยู่นอนมาโอ้ตัวเจ้าหายกูเราตัวหายก็ละมาเออยังเล่นได้ตัวหาก็อยู่นอนก็หาปตองจีน่าหน้าหาไปก็อยู่ตัวที่นู้นก็จีอ เออตัวเราปูตาเจก็มันหงายเจหงายเจเจหงายสาจอหงายมาเตื้อหนอเออก็หงายเจหงายเจสาเป็นหนอวันนี้เรามาเจหงายสาเจหงายกาเนี่ยเจก็หายกูเนาะเอ้มองก็ชิดสีเจจ่ายจีเจหงายมันหงายเจ้าเออวันนี้มันก็จีเอกูตัวหงายเจเจใช้หงายเขาเตะลิจ่าจอกูมาเลี้ยงเขาก็วันนี้เราได้มาเนี่ยหงายเตะจ่ายเจเจป้องเออวันนี้ เมื่อที่เราทำเมื่อโตเที่ยวยาพังหูในหลอนน้อยเจ้าจุ๊มอาเจ้าสีตุ้งพังอ่าหมดละตัวจีโตสองน้องตุ้งเต็นจะมองต่อก็เนี่ยอือหูสองต้องตัวตุ้งพังหลอนยิ่งจีใจลีละจ้าตุ้งพังหมดเพลามูร่งจ้าตุ้งพังยาหล่อละจีหล่อเลยนะเจ้าหนูน้าหูเนี่ยตุ้งยาหล่อขนาดอ่าเนี่ยน้าเต้ยเราสาหัสเตียอ่าอยู่จุ๊มอันนี้ ชีอยู่แล้วเนี่ยตีกือละนี่จีฮารุลวงมันเนี่ยชีอยู่เดี๋ยวชีหามหมดตัวมีสังจือเดี๋ยวหายจอดยาพังหมดตรงดอกลัวละเชื่อใจแล้วหายจีฮารุตัวมีสังจือเดี๋ยวยาพังนะนู่นนะก็วันยาก็ทอดสาลิจ่าแต่ก็อยู่ตู้ตู้ยาตีกือตู้เทียร์ลู่เต่าตัวมีสังจือเลยยาในตัวมีตู้นะยาพังนะเนี่ยเด็กจีน่าให้เล่นไหนรอยังโยกเกอเดี๋ยวชีในปวยยันเชิงเต่าเตียเพิ่งชิลล์น้องมา จะเจมอตุชิจีท่าเจพังจากอร่อยทางเดาเขาอยู่ลิจาวเป็นยาพังของแต่ก็กุซาเตียยาตุพังยอหล่อเจยิ่งหล่อเลยนะจีโตชงนอยาตุพังจีหล่อเจตุพังยังจีหล่อเลยในการจีชิโชว์ลู่นั่งมัวนัดเจียเตียให้เราหลัวมาโชตุยาตุพังหล่อหล่อมัวจีกุมันนัดตุพังถ้าหายาตุพังจีหล่อเลยในการจีชิเกิดว่าลู่นั่งหมูซื้อกุซาเด็กเขายอหล่อยาเขาเจอเลยนะมา
Ole mà gì, thế chi tôi thấy là tôi cứ là em, cứ lúc xia như chỉ khổ, rồi rồi tôi liều. Mình nhà phăng, à lúc xia là nhà tao kể xa, nhà rồi tên này đi cứ là nhưng chỉ xa gì quá na, thế chi cái tôi phăng chỉ lo là chơi, mua xa trong đó nên tụi mình tu, hoặc là tụi mình sinh dưỡng đó, à cho anh chị có chỉ có của tụi tu. Có họ cho mù, ôm mình nhỏ chia, cho tỏ chí chia, chỉ lưu yếu chí lưu. Thế có ở nhà có thoát xa lắm chí, cả chí yếu tu, tu thiên thần nè. À, lưu nè tử mê tu, ưa tu lâu là thì yếu tu lưu trần trâu nè mà. Thế thoát xa chín đầu cả chí yếu mê tu xin à. Ô lì mà mê nhá, ô lì có chí hẹn đó. Nú xế chí, yên chí khu hẹt tìa, yá. Mình nè xí chí lô, tá xí mà, cơ phong hà chí lâu lợi chí. Ủa ý xe chạy nè xe chì chạy thịa lô tàu tùm mì tù à. Ủa lì mà nè thế chì. Thì xì cụ tù yếu phêng xào là tù yếu luân thao sư. Chà là nô tù hò chì lù cụ nè. Nì tì có xa bông xe à. Hún nò cụ tù chạy xe lò yếu cơ lò chê. Cụ yên lù cơ gò chì nhò. Nhìn lù cơ gò gò bò gàn chì à nì tì. Ủa lì tà mì nhá phêng. Tù là tù tù hà lì tà thế chạy gò xe lò mà. À gò yếu tù là chỗ cái này ư, có chỗ cứ sai số này luôn năng, có cả tu, lũ cả cái cơ bộ cần gì, để có sắp bông xe này mà. Ô li mà gì, chỗ này này ba hai tu cả lũ cũ cái bộ cần gì sẽ chơi, có lo gió mà. Ô li đợi nó nhấp phân nè, có lo xe lo thế, cứ mà hai tu cả tu lũ cả, cái tu nhờ chơi nhấp phân cả, có lo nó chơi, đặc kỳ mỗi tu nhờ mua cho lo hồ nếp pi nè, ê nếp cho mua chi. Họ hôn nếp bình là chìa lì chá. Thế yếu ít bốn nọ có tế chờ bố thì hôn là nếp xí dùa là. Có tế chờ sắp tha nha nè. Người ta chỉ có một hai cháu lột bố thế tới tuổi thùng bố nọ hả? Ừ, lì là mặt gì? Nè, chê, mình nhắc thân nè. Nhà linh tớ xin hôn là một tu nè. Á, là ôn nhật dĩ là. Á, giờ chị bố có. Á, một hai lụt trò lửa tố sân đó là. Chị bố có dinh chồng xin mô trò lửa tố là nè mà. Thế hôn là chị cây hà, mình tu tố bắn nhẹ là á. Thế thả linh tớ sữa mà. Ô lì hả chị? Ô lì mì tu. Nhà nhà tư tê nè tư chê. Ô lì hả chị nông nông nè yà nhật chí là. Có là chú bông thả lông gó là. Hà nhà là chú bông thả lông gó là. Ừ. Tà kì chê kè mù hai chê kè tì ngọ tù bê mân tùm bùa. Chá là tù nà lì bà bà gó hai gà. Tê chê bó dì nè xì dù á lè. Lê tì chì thả nhà hả? Ừ. Lì hả? Ừ. Ô lì hả? Ừ. Ô lì hả? Dạ, hôm nay nè thế chị ngờ, tôi mới chỉ nè chị lại chê. Cứ giờ chị mong có hôn nè tí lọ. Chị hôm nay mù chê, cứ mong con trả lời xưa. Ô lì mà tu, chị hôm nay mù chê, cứ giờ chị mong có hôn, cứ tu thịa. Ô lì hả dạ, chê, mù chê ạ. Thank you.
sao giờ nó ư ta lo nền chi lại tiếp theo có buồn không sao tu trong xe theo họ tu xe theo à sao lý cha có họ tu xe nà giờ tiền có một kiểu như xe theo cái tu xe đó chỉ nó lo hay cũng lắm mà tu họ của tu xe nà chơi tí giờ của lời có tí nào vấn đề là e cũng chơi trà có chỉ lúc của xưa sao sẽ có lời của tu tiếp lâu vấn đề là lo biến xả lý cha leo chơi nhau đến tới sinh đời của thế lý tao có muốn no của tao có lời chơi của mà lý lúc có chuyện nhỏ tu có bây giờ lúc của lý có hay thế mà giờ sự chơi lý thầu có giờ của tôi tiếp lâu lời chơi ở đâu của tôi sẽ sắp lơ của xã tia chơi ở tao này tiếp cứ đi năm một tay xì để xì muốn no lớn tôi họ tiếp còn điều đó của tao có lời chơi của mà lý lúc có chuyện nhỏ thì chụp con chơi luôn là anh giờ lo tôi cho cái kia có chuyện xảy ra chỉ sau bố của cháu nhảy đi có tí lâu cho cụ sẽ chạy cũng như trong xe là giờ cụ chơi lâu đó có tia nó no cụ đó có lờ còn mà đi lâu có cụ giờ chỉ bố thế giờ chỉ bố đó có bông cung mới già cụ tí lâu đó có lờ ô li mà tú thì căn dân chúng có chờ luôn á à đi ăn giờ em đi chơi em cho mì tuổi em chơi món nọ Thì thú, lọc em mình chạy món nào.